สวัสดีทุกท่าน ก็มากินข้าวเที่ยงนะท่าน กับตาไทยนะ กับข้าวมื้อนี้ก็บ่ได้มีหยังหลายพี่น้องเอ้ย ตาไทยเฮ็ดแจ่ว เฮ็ดแจ่วปลาแดก แล้วก็มีกับข้าวผักไข่พะโล้ แล้วก็อัน อยู่ข้างทาง แมงต้มยำหมูเนาะท่าน แล้วก็กำลังทำไข่ตุ๋นอยู่ตอนนี้ แนวกินแบบตามมีตามเกิดมื้อนี้ เอา ตามมีตามเกิดก็ได้การอยู่แหละเนาะ ตาไทยเนาะ อย่ากินดีหลายเนาะ เอา กินเพื่ออยู่ ตาหากินแหละ หลอกหันขี่รถหันไปเห็น เก็บจนฮอดเที่ยงก็บ่แล้ว เก็บเต็มอยู่ ขนาดขี่รถก็ยังตามหากินอยู่เนาะ กินเพื่ออยู่ ขี่รถเขาเห็นได้นี่ มาดามโทรหาไปพอดี คนฮับโทรศัพท์ ได้การอยู่บ่ตาไทย ไข่พะโล้นี่ กินข้าว ปกติมันต้องใส่ข้าวเจ้าได้แบบนี้นะ มาใส่ข้าวเหนียวบัดนี้ สิเข้ากันบ่เนาะ เข้า เข้าอยู่เนาะ ได้การ จะว่าเข้าก็เข้า สุกแล้วบ่ ไข่ตุ๋นเฮา โอ้ ได้การแล้วเด้ อีกจักหน่อยซะ ตอนนี้กำลังรอตุ๋นไข่อยู่พี่น้องเอ้ย ตาไทยก็หิวข้าวแฮงตาลายแล้ววะ กินข้าวแล้ว กินแจ่ว ญาติไข่จนหากออกจากโคกตาไทย เขาได้นะ ญาติ โอ้ ตาไทยกินง่ายพี่น้องเอ้ย เฮ็ดแจ่วแล้วก็แล้วเลย กินไก่บ่วะมื้ออื่นนี่ ให้เพิ่นจับไก่ให้ กินอยู่บ่ กินไก่เนาะ โอ้ ข่อยฮ้อนเวลากินบ่ติ บ่ติ มีหยังก็กินหมด มีหยังก็กิน บ่เกี่ยวกับอาหาร โอ้ บ่เกี่ยวกับอาหารใช่ไหม เรากินได้หมด ฮ้อนยามกินบ่มีหยังกิน ข้าวปลาบักม่วง ว่าแต่มีบักม่วง ว่าแต่มีบักม่วง บ่สนใจเรื่องอาหาร อาหารอีหยังก็ได้หมด ขอแค่มีบักม่วง ไข่ตุ๋นสุกบ่ ทรงคือบ่สุกวะ สุก คือยังเป็นน้ำๆอยู่ สุกส่ำนั้นล่ะ โอ้ย สุกอยู่เนาะ โอ้ มันบ่ปานใดเด้อตาไทยเอ้ย ค่อยว่า กินโลดกำลังแซ่บ ไข่ลวกเลยนี่เด้ นี่ เอาตุ๋นแล้วบ่นี่ เอา โอเค จะว่าสุกก็สุกนำ อย่าลำไร โอ้โห โอ้ ฮ้อน โอ้ ลวกลิ้นเลย กินจักหน่อยก็ย่าง เบิ่งอยู่หั่น หมอก็เคยเอา เอา กิน สองคนเฮา เฮ้ย ในเด็กมันมึงกินอ่ะ หัวเวฟก่อน ลืมเลยมา ว่าจะเวฟกินอยู่ ลืม เพิ่นเว้าแล้ว เพิ่นเว้าแล้ว เพิ่นเว้าจั่งใด คนละโตครึ่ง มันคือนะ เพราะว่าของเขาสิแกงหน่อไม้เหรอ ซื้อไหม ไปเลย ไก่ ลง ลง ลงเลย ไก่เร็ว เอาเข้าบ้านเหรอคะ โน่นไก่ เร็ว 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 ไปเร็ว ไป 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 ไปพรโทรสั่งเฮ็ดอีกเลย หลังจากเอาเมือแล้วเมื่อกี้นี่ เพิ่นเอาเมือให้ เอาไปให้ญาติเพิ่น บัดนี้แหละ เห็นเห็ดแล้วแหละ เจ้าของก็อยากกิน บัดนี้โทรสั่งอีกโลนึง อายเขาได้บ่ได้จัก นี่เขาสิเบิ่ง ได้อีกโลเลย ฮะ ได้โลแหละ เนี่ยนะ ตอนนี้จะขายจักโลแล้ว ได้ขายมื้อเช้าได้ 2 โลหั่นเด้ เนาะ ตัวนี้ดีเด้ ตัวนี้ เออ เด้ให้อุ้ย โลหนึ่ง บ่ฮอดโล ครึ่งโล ตัวข้อยได้จังซี่นะ ข้อยบ่ได้เลาะ ข้อยเห็นแล้วข้อยมาดามโทรหาข้อย ข้อยจอดรถแล้วข้อยเห็นแล้วข้อยก็เลยเก็บ ข้อยก็มา จอดรับโทรศัพท์ เก็บตอนจะไปขายหั่นบ่ เก็บตอนกลับมาแล้ว เออ กลับมาแล้วบัดนี้มาดามโทรหาข้อย พาข้อยไปหาเห็ด ข้อยก็เลยว่าโอเค โอเค เดี๋ยวให้ ข้อยก็เลยจะคุยโทรศัพท์ ข้อยก็ถามไป ให้เจ้าสองตัวเลย เอ้า ไปตัวเดียวก็พอ โอ้ ข้อยก็เลยเห็น เกือบกินทั้งแม็ก เบิ่งได้ไทย นี่ กินแม็กได้เจ้า บักไทยคุณครูให้มันขายโลละ 350 โอ้ แล้วพ่อจะซื้อบักอันนั้น 2 โล ข้อย 2 โล ซื้อให้ญาติอยู่ โอ้ ตัวนี้เดียว มาเลย เอาตรงนี้ก่อน บักไทยคุณครูนะ มันขายโลละ 350 พวกคุณฮูคือสิออกว่ะ บ้านเฮาคือบ่ออก อิหยัง คุณฮูคือออก แต่มันไปเอาอยู่ไสเลย ขายเห็ดแต่สองสามมื้อเลย มันอยู่บ้านคือบ่ออก มันมาส่งไอ้พร 2 โล บ้านเจ้าเห็ดบ่ออก ทางนี้เขาขายจนเมื่อยขายแล้ว เมื่อวานเมือฮอดก็เลาะแล้ว ยังบ่ทันฮอดบ้านเลย จอดก่อน ไปเลาะเห็ดบ่เมื่อวานนี่ จอดตั้งแต่เมือยังบ่ทันฮอดเฮือนพุ้น ไปเบิ่งหม่องมันออก หม่องมันเคยออกอะนะ บ่ได้พอดอกบ่ ก็บ่ได้เคลียร์หาบ่ ย่อมหนึ่งเห็นหม่องเห็ดละโงกออก อันก็ไปเบิ่ง บ่เห็นจักดอก หาเพื่อนคอยอยู่ญาติคอยแล้วก็ไปเอาอยู่ใส่ไปขายสามรอบนะ อ้ายคอยวันเมื่อกี้นี่เพิ่นว่าบ่ได้เห็ด บ่มีเห็ด แต่พอจะโคนนี่ก็คุ้มเลยนะ อันนี้มันบ่ได้ออกนำโคน อันนี้ออกนำพุ่มต้นจิกนี่ เมื่อกี้นี่ก็เอาไปแล้ว ทางกอไผ่ต้นจิก ทางไปเอาโทรศัพท์มาดามแล้วเขาก็อ่านไปเขาก็เห็น เขาก็ไล่ไล่ งหน่อไม้ไล่นะมันแซ่บ เศร้าละ แม่นบ่ เว้นเจ้าได้กินยากันไดนะ โย เรียบร้อยพี่น้องเอ้ย